시우야, 너가 좋아하는 크래미를 사왔어요. 왜 안 먹어? 시우, 크래미 냠냠 해봐요. 크래미 냠냠 해봐요. 너 왜 안 먹어? 야, 사장님이 내가 지금 100일 동안 일해서 겨우 크래미 하나 사줬는데 안 먹으면 되겠어요. 크래미 맛있어요. 먹어봐요. 맛있죠? 크래미 맛있어요. 먹어봐요. 여기 왕건이 먹어봐요. 맛있어요. 놀라지 말아요. 밖에 소리에요. 크래미 맛있어요. 먹어봐요. 크래미 왜 안 먹어요? 먹다가 말아요. 이건 맛있어요. 먹어봐요. 잘 먹었잖아 옛날에. 왜 안 먹어 갑자기? 시우, 시우, 시우 먹어봐요. 알았어. 나 좋아하는 거 아는데 이거 먹어봐야죠. 먹어보세요. 시우, 씨. 여기 떨어진 것도 먹어봐요. 아까워요. 털은 먹지 마요. 니 털 니가 빠지고 니가 먹어요. 내가 준 것만 먹으면 안 되고 니가 찾아서 먹어야지. 애정결핍이니? 괜찮아요. 시끄러운 거 밖에서 시끄러운 거예요. 먹어봐요. 왜 너 핥아 먹는 게 아니라 집어 먹어야지. 짜샤. 응? 너 성면대 이거 하나 못 먹으면 되겠어요? 여기까지 놔놓고 못 먹으면 되겠어요. 아니 핥아 먹는 게 아니라 언니 이거 깨물어 먹어야 돼요. 아니 핥아 먹지 말라고. See you. 시우야. 시우? 귀신 보여? 저기 앞에 귀신 있어. You see that people? You see that people? 시우야. 시우야. 무섭게 왜 그래 시우? 시우 밥 먹다가 왜 갑자기? 시우야. 시우 이거 먹어봐. 이거 먹어봐. 이거 한번 먹어봐. 잡숴봐. 너 입 존내 짧네. 너 내가 만났던 여자친구들 중에 가장 입 제일 짧다. 아 맞다, 나 여자친구 없었지. See you. You see that people? What the fuck are you doing, man? 뭐 보는 거야, 시우야? 시우야. 맛있는 냄새. 내가 제일 좋아하는 크래미. 한 입만 먹었죠. 크래미. 여기 무서운 소리네. 나 나쁜 사람 아닌데. 시우 갑자기 왜 그렇게 무섭게 쳐다봐? 시우 이거 먹어봐. 잡숴봐. 시우 잡숴봐. 알았어. 귀찮게 안 할게. 김치? Do you know 김치?
김치. 김치. 안기무치. 어디가? 시유. 뭐해? 오호. 한 입만 더 먹자. 알았어, 안 해.